네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 첫눈이라는 시를 읽어드리겠습니다. 첫눈, 정철호. 그리움이 쌓이면 이렇게 눈이 되는가 봅니다. 하늘 어딘가부터 소리 없이 춤추는 이 하얀 꽃송이가 거리에 바람처럼 흩날리면 이내 마음은 뭉클거립니다. 그리움이 내리면 이렇게 북어품도 쌓이는가 봅니다. 보고 싶다, 보고 싶다. 아무리 불러보아도 허망한 몸짓의 흐느낌. 북어품이 쌓이는 날에는 눈이 눈물이 됩니다. 처음이란 말은 우리에게 순수라는 말로 들립니다. 첫사랑, 첫 키스 등 우리에게 설렘을 선사합니다. 첫눈도 마찬가지입니다. 첫눈이 내린 날 사랑하는 이를 만난다면 그보다 더 좋을 수는 없을 것 같습니다. 하물며 강아지도 눈을 보면 좋아서 꼬리를 흔듭니다. 그러나 첫눈은 또한 지나간 사랑을, 잊어버린 사랑을 생각나게 합니다. 잊었다고 했는데 첫눈이 오면 그때 일들이 파노라마처럼 펼쳐집니다. 같은 하늘 아래 어딘가에 있을 그님을 그리워합니다. 그렇지만 그리워할 뿐, 보고플 뿐, 첫눈이 내린 날에는 이내 눈을 감아버립니다. 첫눈, 그리움이 쌓이면 이렇게 눈이 되는가 봅니다. 하늘 어딘가부터 소리 없이 춤추는 이 하얀 꽃송이가 거리에 바람처럼 흩날리면 이내 마음은 뭉클거립니다. 그리움이 내리면 이렇게 북어품도 쌓이는가 봅니다. 보고 싶다, 보고 싶다. 아무리 불러보아도 허망한 몸짓의 흐느낌. 북어품이 쌓이는 날에는 눈이 눈물이 됩니다. 네, 오늘은 첫눈이라는 시를 읽어드렸습니다. 감사합니다. 네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 아침 단상이라는 시를 읽어드리겠습니다. 아침 단상, 정철호. 밤새 하얀 소복으로 갈아입은 계룡산 산말 위에 오늘도 갈까마귀 하늘을 맴맴돕니다. 겨울 산자락에 나무들은 앙상한 어깨를 드러냈지만 간밤 하얀 외투를 두르고 이른 아침을 맞이합니다. 세월이 눈처럼 내리는 이 겨울의 한복판에서 언제나 내 곁에서 눈보다 하얀 미소를 지어주는 당신이 있어 여전히 행복합니다. 아침에 눈을 뜨고 천장을 바라봅니다. 여전한 하얀 천장이 내 눈에 들어옵니다. 주방에 부스럭거리는 소리가 들려옵니다. 평생 물 한번 묻히지 않겠다던 말도 안 되는 거짓말에 속은 당신이 아침을 준비합니다. 현실이라는 겨울바람에 우리의 옛날의 감정이 낡고 바라졌지만 그래도 나의 마음에 당신은 여전히 그리움이고 보고픔입니다. 낡은 막사발처럼 보잘것없는 내게 그 하얀 손을 내밀어준 당신에게 내가 해줄 수 있는 게 별로 없어서 그저 안타까울 뿐입니다. 아침 단상, 정철호. 밤새 하얀 소복으로 갈아입은 계룡산 산말 위에 오늘도 갈까마귀 하늘을 맴맴돕니다. 겨울 산자락에 나무들은 앙상한 어깨를 드러냈지만 간밤 하얀 외투를 두르고 이른 아침을 맞이합니다. 세월이 눈처럼 내리는 이 겨울의 한 복판에서 언제나 내 곁에서 눈보다 하얀 미소를 지어주는 당신이 있어 여전히 행복합니다. 네, 오늘은 아침 단상이라는 시를 읽어드렸습니다. 네, 감사합니다. 네,
안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 겨울밤이라는 시를 읽어드리겠습니다. 겨울밤 정철호. 하얗게 얼어버린 하늘에 어둠의 장막이 드리워지고 어디 별 하나 애처로이 여린 불꽃 피우는 밤. 가녀린 유성의 꼬리가 어둠의 나그네가 되어 이 하늘을 수놓습니다. 이 겨울밤 별이 이토록 아름다운 것은 어둠의 바다를 건너온 당신이 있기 때문입니다. 대설이 지나고 얼마 있으면 동지가 옵니다. 코로나로 정신없다 보니 아쉬운 가을도 보내고 차디찬 겨울을 맞이하게 됐습니다. 그래도 겨울에는 눈이 있어서 잠시 추억에 젖어보곤 합니다. 아직 첫눈은 오지 않았지만 인류가 바라던 백신이 나와서 이번 겨울은 따뜻해질 것 같습니다. 하얗게 얼어버린 겨울밤, 별을 하나둘 세다가 유성이 떨어지는 것을 보면 어느새 저는 소원을 빌곤 합니다. 아무리 겨울이 춥고 힘들어도 옆에 사랑하는 사람이 있다면 이 겨울도 그리 어렵지 않을 것 같습니다. 오늘 밤도 창 밖의 어둠 속에서 잊어버린 별 하나 찾아봅니다. 겨울밤 정철호. 하얗게 얼어버린 하늘에 어둠의 장막이 드리워지고 어디 별 하나 애처로이 여린 불꽃 피우는 밤. 가녀린 유성의 꼬리가 어둠의 나그네가 되어 이 하늘을 수놓습니다. 이 겨울밤 별이 이토록 아름다운 것은 어둠의 바다를 건너온 당신이 있기 때문입니다. 네, 오늘은 겨울밤이라는 시를 읽어드렸습니다. 감사합니다. 네, 안녕하세요 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 눈 오는 밤이라는 시를 읽어드리겠습니다. 눈 오는 밤 정초로. 뜨겁다면서 호호 불라고 하시는 당신의 손은 이미 검게 탔습니다. 손자가 혹시나 불에 데일까봐 불안한 눈빛을 감추지 못하시고 군고구마를 먹는 손자의 입가에 검탱이를 보고 마냥 웃으시는 당신. 눈 오는 밤 그 겨울의 화로에 당신의 사랑도 이고 갑니다. 눈은 겨울을 상징합니다. 눈은 하얗기 때문에 순결로 우리가 문학작품에서 많이 만납니다. 하지만 겨울에 오기 때문에 시련이라고 말을 하기도 합니다. 제가 생각하는 눈은 추억의 소환입니다. 겨울밤 질화로에 고구마를 넣고 까맣게 군 고구마가 되면 호호 불면서 어린 손자를 먹이시던 할아버지의 웅이진 손이 기억이 납니다. 혹시나 손자가 데일까봐 주름진 눈가에 시름 가득하시던 할아버지가 생각이 납니다. 그때는 할아버지가 영원히 계시는 줄 알았습니다. 사랑이 무엇이고 인생이 무엇인지를 조금 알기도 전에 할아버지는 동네 뒷산으로 영영 가셨습니다. 그때 할아버지의 손을 많이 잡았으면 하는 바람을 해봅니다. 농사일로 항상 거칠던 그 손마디가 겨울밤이면 그립습니다. 눈 오는 밤 정초로 뜨겁다면서 호호 불라고 하시는 당신의 손은 이미 검게 탔습니다. 손자가 혹시나 불에 데일까봐 불안한 눈빛을 감추지 못하시고 군 고구마를 먹는 손자의 입가에 검탱이를 보고 마냥 웃으시는 당신. 눈 오는 밤 그 겨울의 화로에 당신의 사랑도 익어갑니다. 네, 오늘은 눈 오는 밤이라는 시를 읽어드렸습니다. 감사합니다. 네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은
겨울바다라는 시를 읽어드리겠습니다. 겨울바다, 정철호. 그리움도 창백해지는 겨울바다. 희미한 추억을 더듬으며 걷는 그 모래밭에 옛날은 파도가 되어 밀려듭니다. 아픔도 미움도 저 바다에 던지려 왔건만 오히려 당신은 바람이 되어 내 가슴에 돌을 던집니다. 겨울은 하늘 아래 모든 것을 창백하게 만듭니다. 누구나 겨울바다를 생각하면 추억 하나 머리에 떠오를 겁니다. 대학교 때 겨울에 경포대에 간 기억이 납니다. 추운 겨울 민박집에서 잠을 자기 위하여 브루스타를 켜고 잤던 기억. 겨울 밤바다를 거닐어 보았습니다. 어둠 속에서 겨울바람과 함께 밀려드는 강추위에 몸도 마음도 하얗게 얼어버렸습니다. 겨울바다의 슬픔과 고독을 포말에 스쳐버리려 왔건만 오히려 더 가슴에 승배였습니다. 겨울이 가야 봄이 오듯이 슬픔이 가야지 행복이 오는 것 같습니다. 고통이 크면 기쁨은 더 배가가 되는 것 같습니다. 이번 겨울 슬기롭게 이겨나가야 할 것 같습니다. 겨울바다 정철호. 그리움도 창백해지는 겨울바다. 희미한 추억을 더듬으며 걷는 그 모래밭에 옛날은 파도가 되어 밀려듭니다. 아픔도 미움도 저 바다에 던지려 왔건만 오히려 당신은 바람이 되어 내 가슴에 돌을 던집니다. 네, 오늘은 겨울바다라는 시를 읽어드렸습니다. 감사합니다. 네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 또 한 해라는 시를 읽어드리겠습니다. 또 한 해 정철호. 어제 같은데 한 해가 가고 속절없이 무너지는 시간의 답돌이. 또 한 해 부질없이 사라지는 날들이라지만 그래도 그 한 사람 위에 살리라. 국방부 시계는 거꾸로 매달아도 간다고 합니다. 그런데 요즘의 시계는 거꾸로가 아니라 초음속으로 갑니다. 무슨 일이 있었는지 과거에는 그렇지 않았는데 과학 문명이 발달하면서 시간도 발달이 된 것 같습니다. 또 한 해가 가고 또 한 해가 옵니다. 똑같은 날들이지만 이제는 같게 느껴지지가 않습니다. 영원한 것은 없습니다. 하지만 사랑은 영원합니다. 그것은 세상에 사랑이 없이는 살 수가 없기 때문입니다. 사랑이 있기에 인류가 존재하고 자연이 존재합니다. 오늘도 저는 한 사람을 위해서 노래를 불러봅니다. 또 한 해 정철호. 어제 같은데 한 해가 가고 속절없이 무너지는 시간의 답돌이. 또 한 해 부질없이 사라지는 날들이라지만 그래도 그 한 사람 위에 살리라. 네, 오늘은 또 한 해라는 시를 읽어드렸습니다. 감사합니다. 네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 아름다운 이유라는 시를 읽어드리겠습니다. 아름다운 이유, 정철호. 별이 아름다운 것은 어둠이 있기 때문이고 겨울이 아름다운 것은 눈이 있기 때문입니다. 세상이 아름다운 것은 당신이 있기 때문입니다. 원인이 있으면 결과가 있듯이 어떤 행동과 말에도 이유가 있습니다. 우리가 이 세상을 살아가는데도 이유가 있습니다. 그냥 그저라는 말로 넘어가려고 하지만 그 속에는 반드시 까닭이 있습니다. 행복은 절대적이 아니고 상대적입니다. 아마도 행복뿐만 아니라 사랑도 절대적인 사랑은 없을 것 같습니다. 지금 우리가 얼마나 행복한지 사람들은 내일이 되어야 합니다. 행복이란 누가 가져다 주는 것이 아니라 우리가 만드는 것은 아닐까요?
아름다운 이유, 정처로. 별이 아름다운 것은 어둠이 있기 때문이고 겨울이 아름다운 것은 눈이 있기 때문입니다. 세상이 아름다운 것은 당신이 있기 때문입니다. 네, 오늘은 아름다운 이유라는 시를 읽어드렸습니다. 감사합니다. 네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 그 겨울의 눈이라는 시를 읽어드리겠습니다. 그 겨울의 눈, 정철호. 그 겨울의 눈이 내립니다. 한올한올 실타래에서 흘러나오는 하얀 그리움. 하나 둘 흩날리더니 어느새 하얀 도화지가 되었습니다. 눈은 멈출 줄 모르고 이내 들판은 은빛 물결이 넘치지만 그 겨울에 눈이 내리면 오신다던 당신은 눈밭에 발자국만 오롯이 남긴 채 이른 아침 까침한 요란이 옵니다. 눈이 내립니다. 뒤뜰에도 앞마당에도 소리 없이 내리는 눈송이가 어느덧 한방눈이 되어 내립니다. 눈이 내리면 멀리 하늘가에 아련한 기억도 내립니다. 흐릿했던 기억들이 점점 또렷해지고 마치 사진처럼 눈가에 스치옵니다. 첫눈이 오면 만나자던 약속이 이렇게 한방눈이 오는데도 기억 속의 당신은 보이지 않습니다. 봄이 오고 봄 햇살에 그 겨울의 눈이 녹으면 당신의 기억도 사라질까요? 그 겨울의 눈, 정처로 그 겨울의 눈이 내립니다. 한올한올 실타래에서 흘러나오는 하얀 그리움. 하나 둘 흩날리더니 어느새 하얀 도화지가 되었습니다. 눈은 멈출 줄 모르고 이내 들판은 은빛 물결이 넘치지만 그 겨울에 눈이 내리면 오신다던 당신은 눈밭에 발자국만 오롯이 남긴 채 이른 아침 까침한 요란이 옵니다. 네, 오늘은 그 겨울에 눈이라는 시를 읽어드렸습니다. 감사합니다. 네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 한 해가 가면이라는 시를 읽어드리겠습니다. 한 해가 가면 정처로 그만인데 하면서 또 뒤돌아보고 한 해가 가면 그뿐인데 또 되돌아보고 한 해가 가면 뭘 어쩌라고 또다시 그리워합니다. 그만인데 하면서 한 해가 갑니다. 말도 많고 탈도 많았던 2020년이 저물어 갑니다. 나이를 먹는다는 것은 그리 기쁜 일이 아닙니다. 전에는 무언가를 기다렸습니다. 아파트를 분양받아서 입주 날짜를 기다리기도 하고 군에서는 제대 날짜를 기다렸습니다. 하지만 이제는 기다릴 것이 없습니다. 그저 세월이 천천히 가기를, 아니 고장 나기를 바라고 있습니다. 그러나 그럴 일이 없다는 것을 너무 잘 알기에 오히려 더 속이 상합니다. 1월이면 근사한 계획을 가지고 꿈에 부풀었는데 이제는 무계획이 좋은 계획이라고 No plan is good plan 이라고 자화자찬합니다. 전에는 한 해가 가면 그냥 무덤덤하고 내년에는 조금 더 나을까 하는 막연한 것이 있었는데 이제는 한 해가 가는 것이 뼛속 깊이 와닿습니다. 마치 떠나간 여자친구를 바라보듯이 자꾸 뒤돌아봅니다. 그만인데 하면서 한 해가 가면 그만인데 하면서 또 뒤돌아보고 한 해가 가면 그뿐인데 또 되돌아보고 한 해가 가면 뭘 어쩌라고 또다시 그리워합니다. 그만인데 하면서. 네, 오늘은 한 해가 가면이라는 시를 읽어드렸습니다. 감사합니다.